హే గోదారి గట్టు మీద రామసలకావే ఓ కోరింటాకెట్టుకున్న సందామామవే గోదారి గట్టు మీద రామసలకావే కోరింటాకెట్టుకున్న సందామామవే ఊరంతా చూడు ముసుగే తన్ని నిద్రపోయిందే ఆరాటాలన్నీ తీరకపోతే ఏం బాగుంటుంది నాకంటూ ఉన్న ఒకే ఒక్క ఆడదిక్కురే నీతోటి కాకుండా నా బాధలు ఎవరికి చెప్పుకుంటారే గోదారి గట్టు మీద రామసలకానే కి పెట్టి గింజుకున్న నీకు దొరకనే విస్తరి ముందేసి పస్తులు పెట్టావే తీపి వస్తువు చుట్టూ తిరిగే ఈగలు చేశావే చీచీ సిగ్గలేని మొగుడు కారండాయ్ గుయ్ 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 అంటూ మీదికి రాకండాయ్ వై వై గంపెడి పిల్లలతో ఇంటిని నింపావే సాపాదిండు సంసారాన్ని మేడెక్కించావే ఇరుగు పొరుగు ముందు సరసాలు కెట్టి పడుకోరే కుక్కలాగా మీ వాళ్ళు ఏం చేస్తాం ఎక్కేస్తాం ఇట్టాగే డాబాలు హే గోదారి గట్టు మీద రామసలకావే గోరింటా కెట్టుకున్న సందామామవే ప్రేమ పేజీ తీనా పేజీలో రాసున్న అందాల ఆ పేరు మీనా ట్రైనర్ గా నేనుంటే ట్రైనీగా వచ్చిందా కూనా వస్తూనే వెలుగేదో నింపింది ఆ కళ్ళలోన చిత్రంగా ఆ రూపం చూపుల్లో చిక్కిందే మత్తిచ్చే ఓ ధూపం ఊపిరిలో చల్లిందే ఓయే ఓ కాకిలా తోటల్లో కోకిల్లే
సినిమా హాల్లోనా సెలవేదైనా వచ్చిందంటే షాపింగ్ మాల్లోనా సాయంత్రం అయితే గప్చుప్ స్టాల్లోనా తెలవారే గుడ్ మార్నింగ్ వెయిటింగ్ తప్పేనా కలిసి తిరిగిన పార్కులు ఎన్నెన్నో కలిపిన మాటలు ఇంకెన్నో మాటలు కలిపే తొందరలోనే ప్రేమలు ముదిరాయే ప్రేమలో పట్టాక అవేవో ఉంటాయి కదా, అలాంటివి ఏమన్నా? ఎందుకుండే భాగ్యం, ఆ రోజు February 14th. అప్పటి వరకు గుంపులో కలుసుకునే మేము కూసింత గుట్టుగా కలుసుకునేవా. ఇప్పటికే ఆ మూమెంట్ తలుచుకుంటే ఊనుకొచ్చేస్తుంది. చిరు చిరు చల్లల్లో పెదవులు తడిసాయే, తడిసిన ఇద్దరి పెదవుల పైన మెరుపులు మెరిసాయే, ఉరుముల చప్పుడులో ఉరకలు మొదలాయే, ఉరుకుతూ ఉండే తలపులనేమో బిడియములాపాయే, అడుగు అడుగు ముందుకు సరుపుకుని ఒకరికి ఒకరము చేరువై ఊపిరి తగిలేటంతగా ముఖములు ఎదురుగా ఉంచామే. ముద్దు పెట్టేశావా బా? లేదే భాగ్యం, తొలి ముద్దు భాగ్యం నీకే దక్కింది. చాలే. ఆకాశమై నే వేచుండగా ఓ జాబిల్లిలా తానొచ్చిందిగా, గుండెలో నిలిచే జ్ఞాపకం మీనా. కళ్ళను చూస్తే పోతుందే మతి పోతుందే, చాటుగా నడుమును చూస్తే పోతుందే మతి పోతుందే, ఘాటుగా పెదవులు చూస్తే పోతుందే మతి పోతుందే, ఘాటుగా సొగసులు చూస్తే పోతుందే మతి పోతుందే, లేటుగా ఇంతందాన్ని చూసాను